ই কিতা বে? ফুরুতালি। ও দেখরায়নি সিলেটি চ্যানেল। তারা নু আমরার মুখর সামনে বই রইছইন। কইতা পারইন আমারে চিনরা না। আমি অইলাম কটাই মিয়ার আপন তালের ঘরর ভাই শাহিদ আলী, বুঝছইন নি? শাহিদ আলীর পুশ ম্যাডাম নাটক, ওগু শুটিং করাম আমার ফুরুতালিরে লইয়া, বুঝছইন নি? প্রিন্টিং মিস্টেক অইছে। অনে আমারে কয়, হে বুলে পুশ ম্যাডাম করিয়া তার টেকা লইলতো, 5.5 লাখ টেকা পায়, বুঝছইন নি? টেকা গাছো ধরে নি? একটা কাম করবা আপনারা, আপনারা সিলেটি চ্যানেলটারে সাবস্ক্রাইব এবং লাইক করবা, লাইক করিয়া লগে থাকবা, বুঝছইন নি? শাহিদ আলীর পুশ ম্যাডাম নাটকটা প্রথম ও শাহিদ আলী এই সিলেটি চ্যানেলর মাঝে আইরা। ফুরুতালি কইতে নাকি তা কও তুমি? কইয়ার like, comment, share করিয়া নানি লগে থাকবা, তাইলে শাহিদ আলীর নতুন নতুন নাটক দেখতা পারবা। শাহিদ আলীরে পাইবা, সুনামিয়ারে পাইবা, আব্দুল হাসিমরে পাইবা, কটাই মিয়ায় তো আরেকবারে দখল করি লাইছে, বুঝছইন নি? সিলেটি channel, YouTube channel, বুঝছইন নি? ঈশা মিডিয়ার টিমর লগে এবং সিলেটি চ্যানেলর একটা বালা লিংক আছে। আপনারা আমরারে পাইতে অইলে অউ চ্যানেলর মাঝে থাকবা, বালা থাকবা। বিশেষ করি ফয়সল ভাই কিতা কররা, বালা আছো নি? ফয়সল ভাই, খুব সুন্দর করি নাটকটা আপনারা ছাড়বা, আমরার দর্শকে দেখার লাগি, বুঝছইন নি? এই যে দিতাম, আমি তো ডাক্তার নায়, তে আমি কিলা চিকিৎসা দিমু? ইনো তো প্রিন্টিং মিস্টেক। বাবা, তুমরা দুইজন দেখি কেন বন জঙ্গলে কিতা করো চুরের লাখান? Printing mistake. আর প্রিন্টিং মিস্টেক থাকার কারণে নাই। এখন কও চাইন আমি গরিব মানুষ, 5.5 লাখ টেকা আমার বাপর বংশে জীবনে দেখছি না বাবা। আমি কই থাকি টেকা দিমু? আল্লার রাস্তায় আমারে মাফ করা যায় না নি?